學校附近有紅紅个，這片。 有沒有好一點？ 當熟面呢。 哥，你在？恁久無看到。𠊎爺人分人刣，這下佢个准考證寄到屋下。 𠊎講盡尾一擺，𠊎都摎你講話了。 𠊎根本無按算愛去考學測而已。 你到底在講麼个啊？ 𠊎決定了，𠊎愛摎你這兜共下去加拿大。 𠊎愛走了，就恁樣。 徐大哥，徐大哥，恁多藥仔哦。 你老實摎𠊎講，確診嗎？ 確診。 毋知𠊎个一項考試，等到你兜再過堵著該日，你就會知𠊎還係𠊎。 毋過應該知，做得再過尋著共隻樣个機會，就千萬分之一定。留下來，𠊎會好無？